బాబుకి ఎగ్నాయిడ్ సర్జరీ చేసిన తర్వాత డాక్టర్ రాసులో శ్రీ మేడం బాగా ట్రీట్ చేశారు. అండ్ అంతకుముందు ఎగ్నాయిడ్ సర్జరీ చేయకముందు బాబుకి ఫ్రీక్వెంట్గా జలుబు రావడం కానీ, దగ్గు కానీ, అండ్ జ్వరం కానీ, ఫీవర్ కానీ ఇవంతా ఫ్రీక్వెంట్గా వస్తూ ఉండేవి. నైట్ పూట గురక ఇవన్నీ చాలా ప్రాబ్లమ్స్ ఫేస్ చేశాడు. 1.5 ఇయర్కే చాలా ప్రాబ్లమ్స్ కాంప్లికేటెడ్గా ఉంటే 6 months వరకు యాంటీబయాటిక్స్తో ట్రై చేసి రికవరీ చేయడానికి ట్రై చేశారు. బట్ అప్పటికి పాసిబుల్ కాకపోతే పిల్లోడికి యాంటీబయాటిక్స్ ఇంకా వాడకూడదని చెప్పేసి మేడం ఇంకా సర్జరీకి సజెస్ట్ చేశారు. సో మేడం కూడా చాలా కోఆపరేటివ్గా సో చెప్పారు, ఏమవ్వదు, చేయించచ్చు, సేఫ్గానే ఉంటాడు పిల్లోడు, చాలా డిఫరెన్స్ చూస్తారన్నారు. ఆఫ్టర్ సర్జరీ తర్వాత పిల్లోడు నిజంగానే మేడం చెప్పినట్టు చాలా పిల్లోడు రికవర్ అయ్యాడు. ఫ్రీక్వెంట్ జలుబు కానీ, జ్వరం కానీ, గురక కానీ, ప్రాపర్ స్లీప్ కానీ ఉంటుంది ఇప్పుడు పిల్లోడికి. థ్యాంక్ యూ మ్యామ్. థ్యాంక్ యూ సో మచ్.